กินข้าวแล้วเนาะ พอได้ฮับวิญญาณเนาะ สาวกันดากำลังสิไปฮับยาเนาะจ้ะ สาวคำหล้ามาโรงหมอนี่บ่ได้จ่ายเงินเด้อจ้ะ เพราะว่าสาวคำหล้าทำประกันไว้เนาะจ้ะ อยู่โรงหมอนี่เนาะจ้ะ ไป เอาไปหากินยากัน โอ้ ท่านี่ ท่านี่ จากชั้น 4 มาชั้น 1 เนาะจ้า ไปทางนี้เลยจ้ะ ตรงยากจ้ะ ไปทางนี้ใกล้ก่อน มาฮอดแล้ว มาฮอดแล้ว มาฮอดแล้วจ้า มาฮอดแล้วจ้า หลังจากที่จับประกันนะจ๊ะ ท่านหมออยู่นี่มีแต่ผู้ใจดีเด้อจ้า ไปฮับยาเลยเนาะ ไปฮับยาเลยจ้า มาจากบ่อนจำประกัน จำประกัน ไปฮับยาเลยจ้ะ เป็นหม่องจ่ายยานะจ๊ะ นี่เป็นหม่องจ่ายยาเลยจ้า ชีวิตสาวคำหล้าก็บ่มีหยังดอกเนาะจ้ะ การใช้ชีวิตอยู่โรงหมอ โอเค มาแล้วจ้า รอดแล้วจ้า โอเคจ้า นั่งรอถ่ายานะจ๊ะ อีกคนหนึ่งที่อยู่นำห้องเดียวกันนะจ๊ะ ได้ยาแล้วจ้า ขึ้นไปชั้น 4 เลยจ้ะ รอถ่าลิฟต์ ไปเลย ชั้น 4 หลังจากที่ได้ยามาเนาะจ้ะ กลับขึ้นห้องเลย ทางเข้าห้องแล้วเนาะจ้า ก่อนอื่นหมดฝากกดไลค์ กดแชร์ กดติดตามสาวคำหล้านี่เด้อ คือเก่าคือเดิมล่ะ เพิ่มเติมก็บ่มีอิหยังเนาะจ้ะ ได้แต่ถุงยานี่ล่ะจ้ะ ขอโทษเด้อ เว้าแฮงบ่ได้จ้ะ เพราะว่าอยู่โรงพยาบาลนะจ้า โรงหมอเด้อจ้า